자, 야구가 있는 점심 브런치. 안녕하세요. 전 진행을 맡은 도상현 기자입니다. 오늘 목요일이죠. 안치홍 의원님 나오셨습니다. 안녕하십니까? 안녕하세요. 왜요, 의원님? 와, 이 팔뚝 두꺼우신 것 좀 봐. 그리고 왜 이렇게 타셨어요? 아, 그리고 나도 왜 이렇게 탔냐? 아니, 너는 몸에 좀 털이 많구나. 네, 저는 털 많습니다. 나는 너무 없어가지고. 안녕하세요. 안녕하세요. 반갑습니다. 반갑습니다. 아니, 지금 뭐 저희가 오늘 오프닝 하면서 또 여러 가지 얘기 나눠볼 텐데, 어저께는 아무래도 이제 5개 구장 중에 이제 4개 구장이 또 이제 우천 취소가 또 됐고, 뭐 오늘은 다행히도 지금 비가 안 오는 상황이지만 우천 취소가 또 너무 많은 것도 사실은 좀 걱정되긴 합니다. 이러다 보면 진짜 뭐 겨울까지 야구하겠어요. 그렇죠. 그럼 이거 우리 연장 방송 들어가나? 시즌 그치? 끝까지는 해야죠. 그렇지. 네, 당연하죠. 네. 좀 늦어지긴 하겠네요. 보니까. 와, 근데 어제 이미 뭐 비 예보는 좀 있었고 대전은 할 줄 알았는데 딱 경기 시간 20분, 그러니까 6시 10분부터 쏟아졌대. 네. 그래가지고 또 취소되고 결국은 뭐 돔구장이 있는 고척돔에서 한 경기만 딱 경기가 진행이 됐는데 어제 한 경기만 했는데도 4시간 좀 더 걸리더라고. 아, 그렇죠. 한 경기 하는데. 한 경기 하는데, 그죠? 네, 실책 퍼레이드도 있었고, 저희가 요 얘기는 조금 이따가 말씀 좀 드리도록 하겠습니다. 지금 우리가 이제 하고 있는 프로야구. 아, 프로. 아마추어 아니고. 네. 프로야구. 네. 그렇습니다. 어쨌든 지금 이제 채팅창에서도 이런 얘기 되게 많이 하고 계시는 게, 이제 오재원 전 해설위원 얘기 또 좀 해달라고 얘기하시는 분들 진짜 많습니다. 어저께, 사건의 발단 뭐 다들 아시다시피 오재원과 양창섭 그 최정 선수 상대로 양창섭 선수가 던진 공이 이제 빈볼이다 아니다. 해설위원 오재원 해설위원은 이제 빈볼이다 이제 확신하듯이 또 이제 해설에서 또 얘기를 했었고, 또 이제 양창섭 선수는 경기 끝나고 이제 SNS에다가 또 이제 이 사태를 두고 얘기하는 듯한 이제 탈무드 문구를 또 올렸었죠. 그리고 이제 오재원 해설위원도 거기에 이제 대응하는 그런 이제 문구를 올리면서 또 이제 논쟁이 좀 있었는데, 그 이후에 한 이틀 있다가 이 결국에는 해설위원을 또 그만두게 됐습니다. 그 사이에 또 중계 방송 중에 뭐 수입을 앞장섰으면 좋겠습니다. 뭐 이런 식으로 또 얘기를 했던 게 또 삼성팬 여러분들의 또 반대에 또 휩싸리게 되었고 그랬는데, 지금 어쨌든 지금 뭐 영상도 다들 보신 분들도 있으시겠고, 또 이제 정리된 거 보신 분도 있고, 또 이제 슬슬 기사도 좀 뜨는 것 같습니다. 이제 양창섭 선수 현재 훈련소에 들어가 있는 그런 상황인데, 뭐 욕설이고, 또 이제 뭐 비난, 뭐 혹은 이제 여러 가지 또 좀 왜 그럴까 싶은 생각이 들 정도로 또 이렇게 좀 비난하는 모습이 좀 있어가지고, 게다가 이제 어제는 경기가 또 한 경기밖에 없었잖아요. 이제 그러다 보니까 조금 더 이슈도 크게 된 것 같은 그런 느낌이 듭니다. 왜 그랬을까? 나는 그래가지고 그거 보면서 이걸 꼭 우리가 이걸 다뤄야 되나? 이런 문제를 가지고 나는 이제 그 얘기가 왜 그러냐면 이건 진짜 너무 창피한 일 아닌가 싶어요. 그래서 꼭 이걸 혹시 다뤄야 되나 이런 생각 들고, 이미 거기서 다 끝난 거잖아. 이제 양창섭하고 오재원 전 해설위원이 그런 약간 뭐 언쟁이 좀 있었는데 결국은 그게 한 두어 달 됐나요? 그쵸, 한 그 정도 된 것 같아요. 네. 그러니까 당연히 이제 뭐 수면 아래로 이제 가라앉은 줄 알았는데 어제 또 이런 영상을 또 올려가지고 그래서 또 이걸 또 양창섭 선수가 또 보면 또 어떨까 했더니 양창섭 선수는 또 군대를 갔다. 그래요. 지금 훈련소에 있어요. 네. 그러니까 근데 되게 좀 자극적이야. 나도 영상을 좀 봤거든. 너무 자극적으로 올려가지고 오재원 선수 왜 이렇게까지 하지? 그렇죠. 네, 저도 딱 그 생각했어요. 거예요, 지금. 네. 그 말씀하신 것처럼 이제 어쨌든 그렇게 다툼이 있었고, 그 이후에도 또 이 사후 대처도 사실 좋다고는 할 수 없죠. 이제 그러다 보니까 해설위원을 또 내려놓게 됐는데, 이게 뭐 양창섭 선수 때문이다라고 또 생각하는 걸 수도 있고, 또 뭐 버릇없는 놈 이런 얘기도 뭐 하고 그런 것 같더라고요, 라이브에서. 팬 여러분들께서도 지금 굳이 사람이 저렇게까지 뒤끝 장렬할 일인가요? 이런 얘기들도 해주고 계시고, 라라랜드님 라방하는 거 누가 양창섭 선수 부인분에게 알려주신 모양인데 부인분이 또 라방 들어와 계셨다더라고요. 이런 얘기까지 또 하셨습니다. 가족까지도 또 보는 그런 또 상황이 연출이 된 모양입니다. 참 딱합니다. 우리 저 이창규 차장이 이거 지웠네. 네, 뭔데요? 메시지 요거. 나한테 이제 얘기한 거야. 너 우승 반지 있냐? 나를 자극하려고. 아니, 나도 있는데. 네. 나는 의원님도 우승 반지 있어요. 아니 이렇게 이거
창피해 이렇게 자극하지 마. 난 자극도 안 돼. 네. 그냥 숨어서 이렇게 쓰지 마요. 당당하게 와. 식사 한번 해. 그러지 저거를 말고. 읽어달라고 한 것 자체가 이미 신경 쓰고 계시다는 겁니다. 네. 아, 그렇지. 농담하는 거죠, 어, 농담. 네. 어쨌든 앙창섭 선수 또 애기 아빠인데 또 저런 얘기 또 들으면은 굉장히 속상할 것 같다. 얘기도 좀 있고 오전 나이 먹고 창피하지도 않나 뭐 얘기도 있던데 철 좀 들지. 푸미사롱님께서도 얘기를 하셨어요. 선 넘은 해설을 한 자기 잘못이지 웬 선수 탓을 또 이런 얘기. 아니 그리고 저는 그때 당시에도 위원님도 비슷하게 말씀을 하셨던 것 같은데. 본인의 소신대로 해설을 한 거잖아요. 어쨌든 뭐 양창섭 선수가 아니라고 이제 이 해명을 하고 뭐 그러면은 부인을 하면은 어쩔 수 없는 문제지만 내가 보기에는 의도를 가지고 던진 빈볼이라고 봤다. 이렇게 얘기하면 그냥 거기서 끝나면 되는 거고 뭐 선수가 아니라고 했다. 그랬을 때는 아니면 뭐 아닌가 보다 하고 이제 넘어가면 되는 건데 이게 계속 확대 재생산될 일이 아니라고 그렇게 저는 생각을 했었거든요. 나는 사실 오지원 전 해설위원의 해설이 참 신선하다고 나는 생각했어. 신선은 했죠, 그 전에. 정말로 처음 왔을 때 그 양창섭 선수의 그 빈볼에 대해서 그 당시에도 내가 그 중계 방송을 보면서 네. 이건 대놓고 맞힌 거다. 이거는 뭐 사과할 필요도 없다. 자기가 이건 너무 싫어하는 장면이라고 그런 하시고. 나는 오케이 거기까지. 근데 그런 해설은 사실은 정말 100% 팩트가 아니고서는 해설자들도 중계를 하면은 이렇게 될 것 같습니다. 저렇게 될 것 같습니다. 우리가 항상 그렇게 뭔가를 남겨놓잖아. 그렇죠. 근데 오지원 해설위원 보면은 그냥 대놓고 그냥 얘기를 해. 근데 오히려 진짜 이거는 되게 신선하다. 해설자 중에 이렇게 해설을 하는 사람들이 없으니까. 네. 물론 호불호가 갈리기는 하겠지만 나는 그렇게 생각을 했는데 이게 너무 넘어갔어. 맞아요. 너무 넘어가서 그게 이제 문제가 된 거고 본인도 회사 측에다가 자기가 먼저 계약 해지를 요청을 한 거는 이거는 문제의 심각성이 있구나. 나로 인해서 그거를 알았기 때문에 본인이 먼저 회사를 찾아가서 계약 해지를 했는데 네. 그게 벌써 불과 2달 전인데 지금 와서 이제 와서 또 이렇게 올린다는 것 자체가 나는 좀 이해를 하기가 좀 어렵고 그런 그 선택 오재현 전 해설위원의 선택이 참 안타까워요. 앞으로 더 많은 일을 해야 되고 그쵸. 살아갈 날도 더 많은데 그리고 또 오재현 선수는 또 팬도 사실은 굉장히 많어. 그쵸. 그 팬 서비스적인 측면에 있어서는 한 번도 안 좋은 얘기가 나온 적이 없었던 없어. 현역 진짜 시절에는 프로야. 주차장에 막 기다리고 있는 팬들한테 다 사인해주고 어린 팬들 다 사인해주고 이런 것들은 다들 아실 텐데 사실은 그 이후에 뭐 박찬호 선수를 또 이제 저격하는 그런 얘기를 또 했다가 또 이제 비난을 받기도 하고 또 얼마 전에 그 따로 개인 유튜브를 또 개설을 했더라고요. 거기에서 또 이제 첫 영상이 사과하는 영상이었는데 그 이후에도 사실은 뭐 코칭 스태프 아니더라도 다른 이제 방송 쪽으로라도 계속해서 뭔가를 또 이어 나가려면 이런 좀 실망스러운 이 팬 여러분들께 실망을 드리는 이런 행동들은 좀 덜 해야 되지 않을까, 자제해야 되지 않을까 이런 생각이 좀 드는데 뭐 그렇습니다. 네. 양창수 선수가 오재현 선수 선수 생활을 하는 같이 선수 생활하는 시절에 글쎄요 얼마나 많은 피해를 받았는지는 모르겠어요. 네. 그리고 양창섭 선수는 앞으로 이제 커 가야 될 선수고 네. 선수 생활을 계속 이어가야 될 그런 선수입니다. 뭔가 그 많은 것들을 잃어놓은 선수도 아니고, 그럼요. 네. 그러니까 양창섭 선수의 앞날을 위해서라도 이런 문제가 발생이 안 돼야 되는데 거기다가 또 어린 나이에 결혼까지 해서 가족이 또 있는 그런 그쵸. 선수이기 때문에 어쨌든 너무 반갑지 않은 지금 그 소식이 어제 이렇게 전해졌어요. 그리고 저는 또 어저께 좀 보면서 내용 보면서 좀 뜨악했던 내용이 뭐냐면 이제 프리미어 1, 2 있잖아요. 프리미어 1, 2 이제 우승 반지를 이제 보여주면서 나라를 위해 목숨을 바친 선배한테 막 그런다고. 그러니까 뭐 야구 대회 나가가지고 금메달 딴 거 정말 영광스러운 일이고 참 이 박수 받아야 될 일이지만 목숨을 바쳤나? 생각하면 또 그건 또 저는 아니라고 생각을 했거든요. 그리고 그렇게 따지면 사실 IMF 시절에 메이저리그에 가가지고 국민 여러분들에게 희망과 꿈을 준 박찬호 선수한테는 본인은 그렇게 얘기를 해놓고 자기는 왜 후배한테 그렇게 버릇없다고 까냐 이런 얘기를 충분히 팬 여러분들 입장에서는 하실 수 있을 것 같아요. 이게 내로남불이라는 거죠. 결국에는. 그렇죠. 그 반지는 나도 있어요. 위원님도 뭐였죠? 그 전력 분석? 분석 네. 코치라. 근데 반지를 같이 맞춰주려고 했다가 못 맞춰주고 그거에 맞는
현금을 받았지. 아 그래요? 예, 아 반지를 아깝다. 만질 수가 없대. 아. 선수들하고 코치들만 이제 현장에서 뛰고 있는 사람들한테만 해도 KBO에서 그래가지고. 조금 아쉽다. 네, 그건 좀 지금 생각해 보면 뭐 아니 난 더 좋아. 반지고 있으면 뭐해? 아 그래도 어? 그래도 있으면 뭐해? 지금 뭐 그러고 보니까 SK 때 10년도 우승 반지가 어디 있는지 모르겠어. 아 위원님 그거 잘 어디다 해주셔야죠. 야 그걸 찾는 것보다 야 지금 야 결혼 반지를 찾는 게 더 급하다. 나는 진짜 마누라 아니 어디 가신 거예요? 어디가 어디가 뒀냐고 그걸 물어보겠지. 오빠 우승 반지 어디 있을까? 이렇게 물어보겠니? 그건 아니지. 아 그래도 결혼 반지를 어디다 두신 거예요? 진짜 몰라 안 보이네. 나도 몰라. 아마 저 큰일 났다, 우리 큰일 유부남이신 분들 공감하실 거면 이창규도 공감해. 제가 반지 꼈니? 아 항상 끼고 있죠. 큰일 났네. 큰일 날 뻔했네. 이거 진짜. 아, 어쨌든 뭐 오피셜 네. 사모님 집 비밀번호 변경. 결혼 반지는 진짜 목숨. 이런 얘기까지 큰일 났어요, 해주셨습니다. 네. 지금. 어쨌든 앞으로는 요런 좀 이제 사실 좀 뭐라고 해야 될까 부끄러운 일 아니겠습니까? 왜냐하면 이제 나이도 솔찬히 먹었고 뭐 물론 이제 나이가 들었다고 해가지고 이런 행동을 안 한다는 건 아니지만 그래도 좀 이렇게 팬 여러분들 앞에서 부끄러운 일들은 그리고 나중에 생각해봤을 때 입을 걷어찰 정도의 이런 행동들은 좀 안 했으면 좋겠어요. 팬 여러분들께서도 이게 뭐 썩 좋은 일도 아니고 달가운 일도 또 아닐 것 같다 또 생각이 좀 드는 것 같습니다. 옛날에 류제국 선수랑 김강민 선수랑 뱅클 한번 심하게 했을 때도 김강민이 먼저 다음날 류제국에게 내가 잘못했다 사과했잖아. 이게 진짜 베테랑의 품격이라고 봅니다. MHJ님 또 이런 얘기 해주셨습니다. 뉴욕맘님 저는 제 결혼 반지는 냅두고 남편이 안 끼고 달아서 남편 거는 팔았다고. 그게 속편해요 남편도. 그러니까 저도 손에 막 뭐 이렇게 껴놓고 다니는 거 이거 별로 안 좋아하거든요. 나도 없어. 이게 뭐 목걸이도 걸거쳐가지고. 없고, 예. 뭐 시계도 없고 난 아무것도 없어. 근데 또 괜히 또 반지 얘기하면 항상 그 생각나. 어디 있지? 어디 못 있어? 찾은 지 오래되셨어요? 어디 있을까? 큰일 났네. 이거 한번 집안 다 뒤집어 주셔야 될 것 같은데. 뒤집어지겠다 야. 뒤집어져가지고 뒤집어서 찾든 아니면 집안에 아니 뒤집어지든. 뭐 당근이나 이런 데 팔진 않았어. 네, 그렇다고 합니다. 자 그리고 지금 이제 댓글창을 통해서 이제 조기 강판됐던 이의리 선수 어깨 단순염증 진단 다행입니다. 진짜 천만천만 다행입니다. 네. 다행입니다 진짜. 요거는 일단은 선발 로테이션 한 차례 거르고 나서 다음번에 그러니까 한 열흘 정도 쉬고 다음에 염증은 돌아온다고 뭐 하는 우리 건데 말 그대로 시간이 지나야지 네. 염증이 가라앉잖아요. 똑같은 거예요 선수도. 어깨 염증이나 이런 게 있을 수 있기 때문에 소염제 같은 거 먹고 진짜 네. 쉬어야 돼. 좀 쉬는 거죠, 그죠? 어깨가 좀 쉬어줘야지 다시 이제 가라앉지. 다행이에요. 뭐 혹시나 뭐 인대나 뼈나 뭐 이런 쪽에 좀 뭐 문제가 또 발생을 했다고 하면은 네. 이것도 이제 재활로 또 빠져야 되니까. 어쨌든 이의리 선수는 천만 다행입니다. 일단. 네. 그렇습니다. 그리고 이제 어저께 검찰에서 이 미성년자 성착취물 제작 관련해 이제 서준원 선수 전 선수죠 이제 징역 6년을 이제 구형을 했는데요. 요건 이제 재판이 뭐 치러지면서 이 구형된 거는 또 달라질 수도 있겠습니다만 7차례 성착취물 제작, 영상통화 음란 행위도 강요했고 2천만 원의 피해자와 합의해서 처벌 불원서도 제출을 했습니다. 미성년자인 걸 몰랐다고 발뺌, 자숙도 하지 않았다는 점을 이제 검찰은 짚었고 서준원 선수는 구단 통제, 육아 스트레스로 일탈, 이혼하고 제명 등 가진 거 모두 잃었다. 기회 달라 얘기를 했는데 저는 이 뭐라 해야 될까요? 이 핑계가 참 말이 안 되는 것 같아요. 구단 통제? 육아 스트레스? 아니 그렇다고 해서 이런 행동을 저지르는 선수가 어디 있습니까? 이거는 괜한 좀 핑계였다고 또 생각이 좀 들긴 하거든요. 구단 통제도 사실 뭐 팀 입장에서는 뭐 1시까지 출근하세요. 뭐 이런 거밖에는 사실 없지 않습니까, 위원님? 무슨 구단 통제? 뭔 통제란다는 거야? 무슨 통제? 이거는 뭐 말도 안 되는 얘기고. 네. 야구인들은 다 알고. 네. 육아 스트레스? 육아 스트레스가 본인이 많이 없는 하나? 아니 육아 스트레스가 없는 그 가족이 누가 있어? 그리고 야구 선수들 같은 경우에는 와이프들이 그래도 몸으로 하는 그 직업이다 보니까 네네. 가급적이면은 와이프가 다 하려고 해요. 그쵸, 신경 안 쓰게 하려고. 네. 다 하려고 하고 잠도 혼자 따로 자. 와이프가 그 갓난 애기 그때 진짜 한 되게 어린 그 애기들 같은 경우에는 뭐 몇 시간마다 분유 먹이고 네. 막 이래야 되잖아. 이거 엄마들이 다 하거든. 네, 보통은. 네. 그리고 이제 뭐 남편들이 이제 쉬는 날, 월요일 날 이럴 때 이제 좀 많이 도와주고 뭐 이런 거지. 근데 이거 육아 스트레스? 이건 뭐 미성년자인 줄 몰랐다고 발뺌도 이것도 내가 볼 때는 말도 안 되고. 그럼요. 그리고 자숙도 하지 않았다. 검찰이
바보입니까? 이런 조사도 안 하고 이렇게 그쵸, 발표를 하게. 그쵸. 네, 그러니까 이거는 너무 어설픈 핑계야. 이게 더 자기 제살 깎아먹기 같아. 오히려 그냥 네. 내가 너무 잘못했다 한 순간에 그 뭐 유혹을 뭐 그쵸, 이겨내질 그쵸. 못하고 네. 잘못된 일을 저질렀다. 죄송하다. 뭐 그러니까 제대로 반성하는 모습이 있어야 되는데 이게 핑계가 말이 안 되는 핑계를 또 이렇게 대고 있다는 이렇게 것도 핑계를 만들면 뭐 조금 뭐 선처가 돼서 어떻게 좀 뭐 형량이 낮아진다든지 변호사가 뭐 그렇게 얘기를 했겠죠. 용서를 해준다든지 뭐 이렇게 생각했던 것 같은데 이게 참 잘못된 생각이고 이거는 아유, 정말 그렇습니다. 말도 안 되는 얘기입니다. 네네네. 어쨌든 지금 우추가 너무 많네요. 이거 앞으로 일정 어떻게 진행되나요? 가을에도 시즌 하나요? 롯데 우승 V3님이 말씀하셨는데 이제 월요일 경기도 편성이 되고 그럼에도 불구하고 이제 일정이 또 맞출 수 없다, 빠듯하다라고 판단할 경우에는 월요일 더블 헤더까지도 또 진행을 합니다. 네, 그래가지고 이제 어떻게든 일정을 좀 빨리 끝내려고 할 것 그렇죠. 같은데 선수들이 좀 피곤할 것 같네요. 힘들 것 같네요. 그건 어쩔 수 없어요. 하늘이 허락을 안 해줬잖아. 계속 비를 그쵸. 쏟아붓고 그리고 뭐 올해 보면은 경기 할 수도 있는데 왜 취소됐지라는 취소는 잘 없었던 것 같아요. 맞아요. 왜냐하면 네. 경기 취소되고 나서 계속 그냥 폭우를 갖다 쏟아부으니까. 쏟아부으니까 뭐 그런 것도 없었기 때문에 사실은 올해는 특히나 좀 경기 취소되는 그 비의 양이 좀 많았던 것 같아요. 네. 이거는 우리가 할 수가 없잖아. 하늘이 뭐 이렇게 못하게 한 막 건데. 쏟아붓는데. 네. 근데 뭐 조금 끝나는 그 기간이 조금 늦어지겠죠. 네. 근데 그렇게 되면 이제 선수들은 좀 더 추울 때 이제 가을 야구를 해야 되고, 뭐 팬들은 또 이렇게 좀 그 긴 롱패딩 같은 거 입고 또 이렇게 추울 때 또 어우. 보는 그 재미도. 와, 저 2년 전에 가을 야구 갔다가 진짜 얼어 죽는 줄 알았어요. 너무 야, 추워가지고. 지금 36도에 야구 보는 거하고 그거보단 낫지 않니 차라리? 심하게 그런가? 하고 보는 게? 저 그때 영하까지 내려가는 상황에서 봤는데 뭐 저도 저지만 뛰는 선수들도 진짜 너무 춥겠다 이 생각이 들긴 하더라고요. 춥죠. 예. 그렇죠. 사실 너무 늦어지면 안 되겠습니다. 일단은. 네. 그리고 우취가 많아서 키움 빼고 전구단이 가을 야구 하겠네. 낙동거사님 얘기하셔서 그런 얘기 있잖아요. 우회든동 가을에 야구하네. 지금 거의 한 20경기씩 차이 났나? 진짜로? 아유. 아니 키움이 너무 많이 했고 네. 기아인가? 어디가 좀 기아가 많이 지금 못했어. 44경기 남았대요. 그러니까 한 15경기? 15경기 차이 나네. 15경기 딱. 차이. 네. 와. 앞으로 더 늘어날 수도 있고. 그니까요. 요거는 진짜 빨리 15경기면은 보름이 2주, 넘네. 2주. 네, 2주도 네. 넘네. 요거는 3주 잡아야 되겠구나. 빨리빨리 좀 진행이 좀 돼야 될 것 같습니다. 기아 같은 경우에는 이게 막판에 또 이제 경기가 몰린 게 어떻게 작용할지 이것도 좀 지켜봐야 되겠네요. 자, 일단은 저희가 이제 첫 번째 주제 한번 좀 넘어가 보도록 하겠습니다. 어제 경기가 또 하나밖에 없다 보니까 저희가 또 오픈을 좀 길게 다뤘는데요. 어제 역시 경기한 거 이제 두산과 키움의 경기 저희가 고척에서 열린 경기 한번 좀 짚어보도록 하겠습니다. 두산이 키움을 상대로 강한 공격력 과시하면서 이틀 연속 승리를 챙겼는데요. 두산은 선발 브랜든 선수의 호투 그리고 이제 허경민 선수가 4안타 3타점을 몰아치며 11득점 11대4로 대승을 거둘 수 있게 되었습니다. 브랜든 선수 저는 근데 이거 부상투혼이라고 얘기하기 싫어요. 일단은 1회 1사 1루 상황이었죠. 도슨 선수를 상대하다가 타구에 뒤통수 맞았습니다. 털고 일어나 무려 115구를 던지고 마운드를 내려갔는데요. 6이닝 동안 7피안타 3실점 6승을 달성할 수 있게 됐습니다. 맞는 순간 진짜 저는 아찔했는데 어쨌든 요 장면 좀 다시 한번 짚어볼 필요는 있을 것 같아요. 이게 타구가 너무 빠른 상황에서 뒤통수 쪽을 딱 맞고 이렇게 넘어갔거든요. 네. 어제 다 봤죠. 네. 한 경기밖에 안 했기 때문에 더 약간 맥혔어. 네. 엄청나게 강한 타구는 아니야. 그래도 너무 위험했지. 네. 당연히. 근데 약간 맥혀서 그나마 다행이라는 표현을 썼고 나는 당연히 바꿔줄 줄 알았어. 그니까요. 네. 근데 마운드 던지네? 그럼 요번 이닝만 책임지고 바뀌겠구나. 그쵸. 네. 근데 이거는 이승엽 감독이 안 바꾼 게 아니라 무조건 바꾸라고 얘기를 했는데 선수가 괜찮다. 아무 문제 없다. 아무 문제 없다. 안 바꿔도 된다. 안 바꿔도 된다. 이렇게 해서 이제 계속 등판이 이어졌던 것 같아요. 그리고 그런 상황이 되면 감독이 야 좀 괜찮지 않냐? 야 던져 그냥 이렇게 얘기하는 감독 아무도 없습니다. 선수 보호가 건강이 우선이기 때문에 분명히 그렇게 얘기를 했고 사실 저도 깜짝 놀랐고 아마 많은 팬들이 정말 깜짝 놀랐어요. 되게 깜짝 놀랐거든요. 그렇죠. 네. 그러니까 선수도 경기 끝나고 이제 인터뷰에서 뭐 어지럽거나 아니면 뭐 통증도 없기 때문에 뭐 계속 던졌다 이제 얘기를 했는데 뭐 일단은 뭐 다행이긴 하지만 걱정되는 부분은 이제 뇌진탕이라든지 아니면 이제 머리 같은 거는 이게 후유증이 나중에도 또 드러날 수가 있는 거라 가지고 일단은 병원을 좀 빨리 가봐야 될 것 같긴 하거든요. 오늘 아침에 아마 갔을 거예요. 음. 가서 이제 정밀 검사 이제
해야죠. 머리 쪽에는 당연히 해야 되는 거고 어제는 또 괜찮았는데 근데 모든 문제는 꼭 자고 일어나면 어떤 통증들이 맞아요. 네. 나타나기 때문에 아마 오늘 좀 자고 일어났을 때 통증이 분명히 있을 수도 있고 일단은 또 무조건 빨리 검사를 해서 결과가 어떻게 나올지 저도 굉장히 좀 궁금합니다. 그래요. 저래놓고 나중에 검사하면 뇌진탕 초기 증세 오는 경우도 많습니다. 트윈스님께서 말씀을 하셨고 이게 가을 야구가 문제가 아니라 저런 건 선수가 던지겠다고 해도 말려야죠. 뭐 이런 의견들도 있습니다. 맑은 공기님께서 말씀하셨는데 이건 좀 어떻게 생각하십니까? 선수가 괜찮아요, 던질 수 있어요. 이래도 내리는 게 이제 감독과 코칭 스태프의 몫이다. 이것도 이제 팬들의 생각이 딱 반으로 갈릴 거야. 갈릴 수밖에 어려운 없는 것 부분이 같아. 같네요. 네. 나도 내가 만약에 지도자고 감독이면 안 써. 안 써. 근데 너무 그냥 완강하게 왜 내려? 아니 괜찮은데 왜 내리냐. 직접 내가 뭐 괜찮은데 난 던질 수 있다 괜찮다 이러면은 나중에는 감독이 질 수밖에 없을 것 같아. 저 정도는. 그러고 나서는 경기 끝나고 내 트레이너 불러서 경기 끝나고 시간이 되면 바로 검사를 하던 네. 안 되면 내일 아침에 빨리 검사를 하던 검사부터 빨리 해라 이렇게 조치를 취하지 않을까. 그리고 특히 이제 외국인 선수들은 네. 뭐 죄송한 얘기가 될 수도 있겠지만 옵션이라는 부분이 많이 맞죠. 차지하고 맞죠. 있기 때문에 네. 그것 때문에라도 던지는 상황이 될 수가 있어요. 근데 이제 뭐 국내 선수였으면은 그렇게 좀 안 했겠지. 근데 이 부분은 확실히 위원님의 말씀이 일리가 있는 것 같아요. 저도 이게 왜 승리 옵션이라든지 아니면 뭐 퀄리티 스타트 옵션이라든지 이런 것들, 이닝 옵션 이런 것들 외국인 선수들 같은 경우는 다 이게 세세하게 걸어놓는 경우가 보통이거든요. 그렇기 때문에 요거 한 경기 만약에 못 던지고 내려가면은 또 이제 뭐 받는 금액이 확 달라질 수도 있으니까 선수가. 퀄스가 대부분 많은 게 이제 승보다는 맞아요, 네. 이닝, 그죠? 이닝하고 경기수, 평균 자책점도 있고. 경기수 그리고 그 퀄스에 대한 옵션이 또 따로 있어요. 내가 몇몇 팀들은 내가 정확한 건 모르겠는데 다 좀 다르긴 하겠지만 네. 퀄스 한 번에 거의 한 10,000불 가까이 돼요. 와, 만불이면 이게 얼마야? 만불이면 10만, 1,300. 100만, 1000만 원이에요. 네. 1,300만 원이에요. 이런 게 이 옵션이 이게 그래서 보면 옵션이 많이 막 덕지덕지 달려 있는 선수도 있어. 만약에 뭐 예를 들어 총액 100만 불에 계약했다. 네. 근데 보장 금액이 50만 불이고 옵션이 50만 불이야. 그런 경우 많이 있죠. 그 엄청 많아. 거기에 다 포함돼. 퀄스에 보면 승리 투수도 들어가 있고 이닝도 들어가 있고 하니까 그게 그냥 10,000불짜리가 아니야. 네. 그걸로 인해서 퀄스도 달성이 되는 거고 이닝도 달성이 되고 모두 달성이 되고 하니까 그게 막 합쳐져서 막 3만 불, 4만 불씩 막 뛰어버리는. 그러네요. 그러니까 그런 게 있어요 외국인 선수들. 그렇습니다. 그렇기 때문에 조금 이제 브랜든 선수 본인도 약간은 좀 이게 뭐 투혼이라고도 볼 수는 있겠습니다. 뭐 이런 모습을 좀 보여줬는데 망고는 이게 10,000불이 정확한 수치가 아닙니다. 그거는 예를 오해 들어서, 말고, 오해 예를 말고 들어서. 들어주세요. 옵션이 있다라는 거죠. 맞습니다. 어쨌든 이 와델 선수가 6이닝 동안 7피안타 3실점, 이 6승을 또 달성해줬고 이 두산 같은 경우에도 어제 승리로 이제 6위 기아의 승차를 이제 1.5경기로 벌릴 수 있게 됐습니다. 4위인 NC도 1.5경기 차 이제 점점점 가까워지는 모습인데 이 사실 경기에서 이 브랜든 선수의 호투도 호투지만 이날 경기 아까 저희가 오프닝 때 말씀드린 것처럼 실책이 너무 많았거든요, 위원님. 강승호 선수 무슨 실책도 있었고, 네 어떻게 좀 보셨습니까? 어제 이제 보면서 우리 오랜만에 경기를 집중해서 다 봤어요. 왜냐면 네. 이제 뭐 작가분들, PD분들하고 저하고 이제 용이하고 이제 다 봤는데 네. 모니터 하나 갖고서 하나만 보니까 이제 그것만 보게 되지 집중해서 다 이제 보면서 내가 그랬어. 최강 야구를 11구단으로 합류를 해도 큰 뭐 그 어려움은 없겠다. 네. 그 도시어부 PD가 좀 큰맘 먹고 합류하는 것도 뭐 리그 발전에 도움이 되면 되지. 흥행에 도움이 되면 되지. 아니 수준이 네. 어제도 실책 5개에 볼넷이 13개인가? 경기 시간이 어제 4시간 정도 했더라고요. 그쵸. 10시 반 정도에 끝났으니까. 보면서 내가 다 그래서 저 작가들도 뭐 똑같은 생각 아니냐 보면서 우리 이게 프로 야구다. 아마 야구가 아니고 그래서 앞으로는 뭐 이름도 무슨 뭐 옛날에 보면은 무슨 뭐 마구마구 네. 삼성 파부 뭐 이거 그런 것보다 그냥 청룡기나 황금사자기로 붙여서 황금사자기 KBO 리그인가 뭐 이걸로 해라. 난 진짜 너무 진짜 보면서도 답답하고 재미없고 네. 투수는 투수대로 스트라이크를 던지지를 못하지. 그러니까 약간 그런 것 같아. 투수는
진짜 이 외곽에 있는 공으로만 스트라이크를 던지려고 하는 생각이 너무 강한 것 같아. 네네. 그러니까 볼만 던지고 주장창 던지고 있지. 그렇게 볼 하다 주자 쌓여서 간만에 딱 타이밍 뺏은 타고 딱 나왔더니 또 실책 잡아서 백토스 하는데 하늘에다 넘어지고 뭐 또 던지고 뭐 보면서도 레이업 슛. 진짜, 네. 진짜 내가 계속 그 얘기를 하면서 보니까 실책이 나올 때마다 PD랑 작가들이 계속 날 쳐다봐. 내 눈치를 봐. 아니 내 눈치 볼 필요 없다. 얼마나 먹으셨으면 또 그래요. 얼마나 진짜 너무 재미가 없는 거야. 그러려니 해야지 뭐 어떡해. 너무 심하잖아. 네. 너무 심하잖아 진짜. 야, 요즘 내야 수비 보면 진짜 고교 야구보다도 못한 것 같아요. 또 이런 얘기도 해주셨고, 어제 실책들은 진짜 최강 야구에서도 욕먹음 잼잼님께서도 얘기를 하셨습니다. 이틀 연속 실책 파티는 진짜 너무한 것 같아요. 이런 얘기까지 베네진님께서 해주셨는데, 이런 실책 사실은 경기를 뒤집을 수 있는 그런 상황에서 뭐 두산도 2개 실책하고 키움도 실책 3개 하고 이러다 보니까 좀 게다가 모든 팬들이 이 경기만 보고 있잖아요. 나머지 8개 구단 팬들도 이거 보는 경기에서 이렇게 했다라는 게 참 그렇죠. 안타깝습니다. 네. 장재영 선수도 뭐 어제 뭐 기록 보니까 5이닝을 소화를 했어요. 4사구 6개. 네. 네. 스트라이크 못 던져요. 네. 네. 이거는 언제쯤 이렇게 좀 완벽하게 던질 수가 있을지. 아니 4사구가 양팀 합쳐서 12개 나왔고 실책은 아까 말씀드린 것처럼 5개 나왔고 포일도 있고 폭투도 뭐 2개 있고 네. 이것은 프로 야구입니다. 예. 좀 이게 아무리 키움 같은 경우에는 이제 좀 시즌 내년을 준비한다, 젊은 선수들에게 기회를 많이 주겠다 이런다고는 해도 최소한의 그 경기력은 보여드려야 된다라는 그런 생각이 좀 들고, 반면에 두산 같은 경우에는 11점을 뽑아냈지만 그렇다고 해도 선수 강승호 선수의 실책도 저는 되게 이거 치명적이라고 생각을 했거든요. 그것도 이제 말루에서 네. 사실 딱 끝내줘야 되는 타이밍이기는 했는데, 근데 뭐 그 이후에 강승호가 안타 2개를 또 기록을 하면서 네. 어떻게 좀 그 수비의 실책을 만회하는 뭐 그런 기록을 나타내기는 했지만, 네. 내가 어제 보면서 진짜 확실히 느끼는 우리나라 선수들은 그냥 오로지 공격만 하는구나. 그냥 타격의 모든 것을 다 거는구나. 맞아. 뭐 네. 이런 그 인상을 다시 한번 받았어. 수비도 좀 재조명 받을 필요가 있다. 수비 잘하는 선수들이 좀 더 가치를 인정받아야 될 필요가 있을 것 같아요. 그런 선수들이 있을 때는 어쨌든 경기도 좀 빨리빨리 진행이 되고, 또 어쨌든 눈정화가 된다고 하잖아요. 그러니까 제가 뭐 여러 가지 이제 컨텐츠들을 좀 봤을 때 야구 관련해서는 이 선수가 홈런을 치나 저 선수가 홈런을 치나 막 그렇게 크게 차이가 없단 말이에요. 근데 수비에 있어서는 뭐 김하성 선수 수비 하이라이트 이런 거 보면 눈이 탁 트이잖아요. 뭐 물론 그런 파인 플레이 같은 것들, 아주 멋진 그런 플레이들이 나오기 때문에 더 좀 멋져 보이기는 하지만, 우리가 어제 경기 한 경기만 놓고 보더라도 실책성 플레이가 다 처리가 가능한 아주 맞아. 평범한 그런 아주 이지 플레이예요. 이지 맞아요, 플레이. 맞아요. 그런 플레이가 전부 실책이 나오니까. 근데 모 코치하고도 이제 통화를 했어요. 네. 수비 코치하고. 그랬더니 계속 얘기가 그냥 끊더라고. 말도 안 하고 그냥 끊었어. 왜요? 자기도 찔리나 봐. 수비 얘기하면 모 구단의 수비 코치인데 할 말이 없다고. 할 말이 없다고. 참 그렇습니다. 이 수비적인 측면 선수들도 타격 연습 뭐 중요하죠. 당연히. 왜냐하면 이제 타격을 더 높게 쳐주는 분위기가 있기 때문에, 그리고 타격을 잘 쳐야지 본인 연봉도 좀 많이 오르기 때문에. 근데 수비도 역시 등한시하면 안 되겠다라는 거. 네, 많은 팬분들이 이제 뭐 이렇게도 보실 수 있어요. 야, 안치홍, 네가 현역 때 넌 뭐 지명 타자로 많이 나가고 수비를 잘했던 사람도 아닌데 무슨 네가 자꾸 무슨 뭐 수비를 갖고 뭐 논하느냐. 근데 만약에 제가 수비를 잘했던 선수였으면은 오히려 이거를 커버 쳐줄 것 같아요. 이런 게 경기 중에 이런 게 나올 수 있다. 왜냐면 난 내가 수비를 잘했으면은 못했던 것도 있었을 거고 잘했던 것도 있었을 거고 다양한 경험을 했기 때문에 이런 걸 좀 이렇게 커버를 칠 텐데, 나는 이제 그 입장이 아닌 거야. 그렇죠. 수비랑은 아주 먼 선수였어. 그러니까 나는 막 얘기를 할 수가 있는 거야. 거죠, 오히려. 네. 그래서 오히려 제가 더 얘기할 수가 있는 거니까 너무 큰 오해 없이 들으시면 돼요. 기본은 사실 수비가 바탕이 되어 있어야지 그 선수를 감독 입장에서도 박아놓고 쓸 수가 있는 거잖아요. 그러니까 위원님 같은 경우에도 이제 지명타자라는 제도가 있기 때문에 거기에서 이제 주로 출전을 하셨고, 선수 본인, 위원님 본인도 현역 시절 때 외야 나가라고 하면 그게 또 부담이 되잖아요, 그죠? 뭐 그래도 뭐 몇 개 있었어. 몇 개 뭐
건진 거 있었어. 몇 개면 15년 위원님이 동안에. 선수 생활을 몇 년을 하셨는데 몇 개. 개면 되겠어요. 생생하게 기억날 수 있을 정도로 몇 개야. 2년까지도 다 기억날 수. 이야 그냥 눈 감고 뻗었는데 글로만에 들어온 거라며요. 기억할 수 있을 정도로. 근데 우리가 그 얘기 그런 기사들 아마 팬들도 많이 읽으셨을 거예요. 수비가 우선이다. 수비가 돼야지 기용할 수 있다. 이건 알아. 감독도 알지. 당연한 거지. 네. 근데 그거에 맞는 선수가 없는 거야. 하긴 정말 그것까지 없는 감안하면서 쓸 수 있는 그런 환경이 또 안 없는 된다라는 거야, 거. 진짜. 네, 이런 부분은 좀 많이 아쉬운 것 그래서 같습니다. 아마추어에서 진짜 수비를 아마추어 투수들의 공통점 145를 찍으면 프로에 갈 수 있다. 라는 말도 안 되는 생각을 모든 고교생들이 가지고 있어요. 그래서 거기에 포커스를 맞춰서 공만 빠른 연습만 해. 근데 프로 구단은 그게 아니거든. 그렇죠. 수두룩해. 145 못 던지는 투수가 누가 있냐고. 다 있단 말이야. 야술도 마찬가지야. 야술도 정말 타격 얘가 이번 대회에 홈런상 타격상 이게 아니고 네. 야 수비 정말 잘한다. 수비 정말 잘한다라는 평을 듣는 아마 선수가 없다는 거지. 하긴. 그래서 나는 진짜로 이건 뭐 고교 감독들이나 고교 관계자 지도자 분들이 뭐 들으실지는 모르겠지만 정말로 그런 선수가 앞으로 더 발굴이 돼야 더 롱런할 수 있다. 그리고 한국 야구 발전의 지름길이다. 전 이렇게 말씀드리고 싶어요. 그래요. 결국에는 타격으로 낸 1점이나 수비로 막아낸 1점이나 그 가치가 좀 비슷비슷하게 또 산출이 되어야 될 것 같다라는 말씀을 좀 드리면서 저희가 또 댓글 한번 소화를 해보도록 하겠습니다. 빵빵 치면 뭐 하겠습니까? 수비 실책으로 홀라당 말아먹으면 무슨 소용 있나요? 아로하님께서 또 얘기를 해주셨고 이게 참 이런 얘기도 또 있어요. 이거 돈 내고 봐야 되는 수준인가 싶다. 긍정왕 김서래님께서 말씀하셨는데 이게 야구도 경기 수준에 따라 요금을 다르게 하든지 해야 할 때 뭐 이런 의견들까지도 있거든요. 이게 돈 내고 보기 아까운 경기력이라는 거죠, 사실은. 그죠? 경기력 그쵸. 나도 어제 그 생각했어. 어제 그 생각했어 진짜. 그렇다고 해가지고 고척 이게 또 그 표값이 또 싼 것도 아니고 그죠? 수비만 잘하면 백업이라고 생각하죠. 현실은 뉴욕맘님 말씀하셨는데 저런 것도 확실히 좀 안타깝다 생각이 좀 드는 것 같습니다. 타팀 같으면은 뭐 2군 붙박이일 수도 있는 선수들 나도 나만 잘하면 주전자고 미국도 갈 수 있다는 메리트 요거 이제 키움 입장에서는 이런 얘기를 또 할 수 있을 것 같아요. 그러니까 결국에는 젊은 선수들이 가고 싶어하는 구단이 됐잖아요. 그런데 그거를 좀 너무 앞세우다 보니까 요렇게 좀 골짜기 시기가 있는 것 같습니다. 지금은 사실 키움 입장에서 골짜기 시기라고 할 수 있을 것 같아요. 네. 뭐 다시 이제 좀 재세팅을 해야 되죠. 해야 되겠죠. 올해 결과적으로 지금까지의 결과만 놓고 보면은 키움은 실패를 했죠. 네. 많은 팀들이 많은 또 전문가들 팬들이 5강에 충분히 갈 수 있는 팀이라고 예상을 했고 지난 시즌에도 예상 밖으로 한국 시리즈까지 진출할 정도로 이 팀이 가지고 있는 우리가 알지 못하는 무언가가 항상 키움은 있잖아요. 맞아요. 그래서 성과를 내고 만들어내잖아요. 그러니까 그 기대 심리가 굉장히 또 높았던 시즌이었는데 어쨌든 올해 실패를 했는데 내년에는 이제 어떤 선수들이 다시 이제 재세팅이 되면서 네. 내년 시즌을 또 시작을 할지 또 어떤 새로운 선수가 또 탄생을 할지. 그래요. 리도라미님께서 2,000원 고맙습니다. 안충 위원님 방송에서는 완전 젠틀하시고 말씀도 재미짐 얘기하셨는데 이것도 그때는 세팅도 또 되게 예쁘게 하시고. 어디 스포? 예. 똑같아. 뭘 여기도 똑같아요. 그때 뵈면은 다른 분이던데 뭘 똑같아. 그리고 와이어 투 와이어 SSG 랜더스님 2,000원 고맙습니다. SK 와이번스 시절 4번 타자 난세 영웅 안치홍 위원님처럼 후반기에 랜더스에도 난세 영웅이 필요합니다 하셨는데 위원님이 생각하시는 후반기 이 랜더스의 난세 영웅이 되어줘야 될 선수 누가 있을까요, 의원님? 지금 현실적으로 뭐 난세 영웅까지는 아니지만 최정이 해줘야 돼요. 결국에는 최정이 해줘야 돼요. 결국은 진짜 최정 랜더스네. 제가 생각을 했을 때 한유섬 선수는 올해 반등하기는 어려울 것 같아요. 이미 너무 많이 안 풀렸어, 너무 많이 안 돼. 너무 많이 안 풀렸고 그리고 최지훈 선수도 사실 좀 살아나야 되는 선수기는 한데 네. 타율이 뭐 2할 5푼 정도 지금 기록할 정도로 네. 좀 그렇게 뭐 이 정도로 못 좋지는 치는 선수는 못하거든요. 아닌데 그죠? 네. 네. 그래서 뭐 나머지 뭐 김성현 선수도 있고 뭐 김강민, 추신수 이런 선수보다는 역시 최정한테 가장 큰 기대를 걸고
최정이 해줘야 되는. 결국에는 해결사는 최정 선수가 좀 해줘야 된다는 얘기를 또 하고 그렇죠. 계시는 것 같아요. 네, 네. 네. 아, 그리고 강진성 선수도 요즘에 또 되게 잘하네요. 강진성 선수 지금 기록이 3할 좀 넘죠? 네, 3할 넘고 오페스도 0.814. 어우, 꽤 잘 치고 있는데 8이 넘으면은 괜찮죠. 음. OPS가. 잘하는 거죠, 그죠? 네. 뭐 9, 10 막 이렇게 되면 진짜 어마어마한 MVP급이고, 거구나. 네. 아, 전일상 선수가 저는 너무 아쉬워요. 지난해도 이제 참 잘해줬는데 올해는 또 뭔가 안 풀리고 있는 것 같아요. 저는 방심하거나 나태해졌다고 생각하지는 않습니다. 네, 네. 전선 선수는 더 해야 되는 선수입니다. 아직 자기 게 없는 거예요. 왜냐하면 1년 반짝한 거 가지고. 근데 작년에도 보면은 홈런을 16개를 기록 16개죠. 네, 맞습니다. 13개구나. 네. 지난 시즌에 13개를 기록을 하긴 했지만 타율이 2할 5푼도 안 됐단 말이에요. 그러니까 타율에서 아직 그 자기가 확실히 만들어지지 않은 선수니까 지금도 성장을 하는 과정이라고 보시면 됩니다. 맞습니다. 네. 판다운님 2,000원 고맙습니다. 감사합니다. 최근 구단들이 호세나 테임즈, 우즈, 로마이어 같은 웨인 거포 기피하던데 이거 어떻게 보시는지요? 웨인 거포를 기피한다고요? 웨인 거포 데려올 수 있으면 데려오고 싶어 하죠. 제 네. 1순위에 1순위. 근데 이제 찾기가 어렵다. 혹은 1순위예요. 이제 그 선수들이 기대만큼 못 해주기 때문에 안 나오는 그렇죠. 거라고 볼 수 있을 것 같거든요. 네. 이제는 그 금액도 음. 그렇게 많이 이렇게 질르지 못하는 상한선이 있다 보니까 100만 불이라는 상한선이 있다 보니까 좀 선택할 수 있는 폭이 이제 좁은 거죠. 좁은 거죠. 그리고 이제 이 컨택이라든지 출루라든지는 어느 정도 또 새로운 리그에서도 성공할 수 있는 확률이 좀 높은 편인데 이 파워, 홈런 요런 없어요. 부분 요거는 사실 이제 정확성도 어느 정도 겸비가 되어야지만 또 나오는 거 아니겠습니까? 우리나라에서 홈런 타자라고 할 수 있는 선수 누구 있어요 지금? 박병호 선수, 박병호. 최정 선수, 최정 선수, 노시환 선수. 김재환 선수, 음. 뭐 한 그 정도? 그죠? 그 정도라고 해야 되겠죠. 음. 홈런 개수나 뭐 이런 것들 보면. 근데 박병호 선수 지금 20개도 못 쳐요. 그러네. 네, 이제는 20개도 10개네, 못 치는. 지금은 이제 홈런 타자라고 보기엔 좀 그렇죠. 네. 노시환 선수를 제외하면 홈런 타자가 없죠. 음. 없다고 보는 게 맞죠. 노시환, 최정 두 선수만 지금 20홈런 넘게 때려내고 있으니까. 네. 그러니까 뭐 3할 타율 기록을 하고 80타점을 올리고 뭐 출루율이 4할 정도를 만들어내고 하는 선수들은 우리나라 선수들도 많아요. 네. 그런 타입은. 김재환이요? 그쵸. 여러분들께서 되게 의아해하시는 죄송합니다. 네. 과거에. 없는 거죠. 음. 그러니까 거포가 우리나라에는 없기 때문에 없는 선수를 영입을 해야지. 데려오고 싶어 하죠, 그렇죠. 다들. 그래서 네. 거포가 1순위예요. 무조건. 네. 맞습니다. 이서준님 2,000원 후원 고맙습니다. 위원님이 돈 건다면 코시에서 LG 대 KT라고 보시냐고. 네. 코리안 시리즈 네. 돈을 저는 걸 수가 없습니다. 저희는 그치, 불법이에요. 그치. 불법이지만. 네. 누가 이길 것 같냐는 말씀인 것 같은데. 네. 네. 저는 두 팀이 코시에서 붙으면은 KT가 이길 것 같아요. 그래요? 저는 그래도 LG가 좀 기다리고 있는 게 좀 크지 않을까 싶긴 한데. 네. KT 선수들은 LG에 대한 자신감 그리고 또 그 코시에서 붙었을 때 그 자신감 이게 있어요. 가을 야구에서의 또 그런 경험들 네, 얘기하시는 거죠. 그런 게 좀 있더라고요 보니까. 네. 위원님 LG 1위 유지 가능할까요? 김윤구님 3,000원 고맙습니다. 이게 정규 시즌 1위 유지. 정규 시즌에 걱정 마세요. 정규 시즌은 걱정 말라고. 100%. 알겠습니다. 그러니까 LG는 일단은 한국 시리즈 직행이 일단 1순위일 것 같고 기다리면서 선수들이 푹 쉬고 혹은 이제 컨디션 회복하고 그 다음에 조금 이제 KT가 이 플레이오프에서 좀 힘 빼고 올라오기를 바라는 게 또 이제 최선이 아닐까. KT는 무조건 2위를 지켜야 될 입장이고 2위를 지켜서 내가 볼 때는 한 3-4경기에 끝내면 네. 큰 체력적인 부담은 없을 거예요. 것이다. 왜냐하면 로테이션을 한번 딱 돌고, 돌고 다시 1선발에 붙을 수 있기 때문에 네. 예, 이게 플레이오프에 직행한 팀까지는 유리하죠. 네네네. 떡마니님 2,000원 후원 고맙습니다. 진짜 홈런 타자가 너무 적네요. 다시 공인구 발발력 조정 한번 해보는 거는 또 어떨까요? 이런 얘기 해주셨어요. 공인구 요즘 좀 공이 안 나간다고 또 안 얘기를 나가죠. 해요. 반대로. 네. 투고 타자죠 상대적으로. 네, 선수들이 또 안 나간다고 하니까. 근데 이거는 매주까지는 아니지만 그 주기적으로 항상 검사해요. 네. 공은 항상 검사를 하기 때문에 그거에 그 규정에 어긋나게 되면은 이게 좀 일이 좀 복잡해집니다. 그렇죠. 네. 네. 그러니까 그 반발력이 그
기준치 선이 있잖아요. 이게 뭐 최저점이랑 최고점이랑 그 안에서만 이게 나오면 되는 건데 이게 또 최저점이랑 최고점이랑 그 규정 안에 들어 있다고 하더라도 한 몇 미터 정도 차이가 난다 하더라고요. 네, 이게 맞았을 그렇죠. 때 비거리가. 그리고 뭐 예를 들어서 우리 그런 거 있잖아요. 그 부실공사해서 네. 돈 남겨 먹으려고 하는 그런 놈들은 사실은 문제가 이제 발생을 하잖아. 네. 금전적으로 자기들이 이익을 취득하려고 하기 위한 그런 거잖아요. 근데 야구공을 아, 만드는 절대 없죠. 업체는 네. 의미가 없어요. 그게 아무 의미가 없기 때문에 오히려 품질 좋고 이런 쪽에 문제가 안 생기면서 롱런하기를 더 바라는 거지. 네. 그걸로 해가지고 뭘 이렇게 뭐 자기 이득을 취하고 그럴 리가 없기 때문에 공은 반발력은 절대 그렇게 될 수가 없어요. 아, 그렇습니다. 어쨌든 저희가 또 두 번째 주제 좀 한번 넘어가 보도록 하겠습니다. 오늘 사실 이 어저께 경기가 한 경기밖에 없었기 때문에 또 따로 이거 해야 되나 싶기는 한데 어쨌든 준비해 주셨으니까 저희 하기는 하겠습니다. 자, 연경엽 감독이 LG 비밀병기에 대해서 또 입을 열었습니다. 9월부터 확대 엔트리가 적용될 예정인데요. 10개 구단의 1군 엔트리 기존 28명에서 이제 33명까지 5명이 또 이제 늘어나게 됩니다. 확대 엔트리 후보 이제 발표를 했는데 총 5명을 퓨처스에서 콜업할 수 있지만 일단 내야수 송찬희 선수, 서건창 선수 그리고 투수 윤호솔 선수까지 이제 3명을 언급을 했는데요. 이 3명을 딱 보고 나서 위원님께서 드는 생각, 이 선수들이 또 1군에서 크게 도움이 될 수 있을까? 어떻게 좀 보십니까? 사실 뭐 얼마나 도움이 되겠습니까? 저는 이제 확대 엔트리 그 5명은 네. 제일 먼저 이제 제일 중요한 거는 제가 볼 때 이제 약간 대주자 요원들, 대수비 요원들이 가장 많이 필요로 하는 그 포지션이에요. 투수들 같은 경우에는 기존 이제 한 13명 정도의 엔트리를 가지고 운영을 하는데 다 보직이 있단 말이에요. 그렇죠. 그 안에서도 뭐 어떤 선수는 뭐 열흘 만에 등판하는 선수들도 있어. 그렇죠. 네. 쓰임새가. 이게 못 나가게 되면은 그렇기 때문에 웬만해선 투수들 같은 경우는 올라와 봐야 큰 그게 없어요. 네. 큰 그게 없고 야수들 같은 경우 이제 대타 대수비가 교체 요원들이 좀 많이 필요하지. 교체 멤버들은 항상 필요하기 때문에. 근데 이제 서건창, 송찬희 선수는 뭐 서건창은 대타, 뭐 대주자 다 가능하고 송찬희 그렇죠. 선수 대타가 대타요. 또 네. 가능하고. 윤호솔 선수는 좀 기대를 좀 했는데 올해 좀 좋지 못해서 이제 좀 뒤늦게 좀 콜업이 되는 것 같고. 그렇습니다. 네. LG에서는 투수들 같은 경우에는 자리가 다 이제 그 확고히 딱 자리를 어느 하고 정도. 있기 때문에 네. 그래서 그래 지금 뭐 채팅창에서 김윤식 선수나 올리지 뭐 이런 얘기들도 있잖아요. 그러니까 지금 올라오고자 하는 선수들 외에도 이 선수 왜 안 올리지 이런 선수들이 있다라는 게 오히려 이제 LG의 또 두터운 뎁스를 얘기해 주는 것 같기도 그렇죠. 하고요. 이제 뭐 네. 1위가 확정이 되고 좀 여유가 있게 되면은 뭐 김윤식이라든지 뭐 이민호라든지 강효종이라든지 이렇게 선발 자원들 이런 선수들 한 번씩 또 등판을 하면 좋을 것 같고. 그래요. LG는 계속 1년 내내 지금 내부적으로 좀 경쟁 구도를 계속 만드는 것 같아요. 보면은 뭐 중간에 그 포지션이 있던 선수를 선발로 전환을 시켜가지고 선발로 지금 이정용 선수 같은 경우 뭐 그렇게 기용을 하기도 하고 네. 하니까 선수들이 뭐 불만이 있는 선수들은 분명히 있겠죠. 그렇게 될 것 같아요. 지금. 그리고 또 지금 무슨 얘기 하시냐면은 이제 서건창 선수 요거 왜 올리냐 무슨 용도로 활용하려고 저러냐 혹은 이제 신민재 선수도 망가진다 저러다가 이런 얘기들까지 많이 하시는데 그만큼 지금 사실 서건창 선수가 이적하고 나가지고 좋은 모습을 보인 적이 없었기 때문에 이거 염경엽 감독이 또 예전에 자기 제자 이거 또 챙겨주기 아니냐 이런 얘기들까지도 지금 채팅창 좀 있습니다. 근데 이제 신민재를 뭐 그래 예를 들어서 한 경기를 쉬게 했어요. 네. 서건창을 내면 이거는 이제 난 휴식이라고 휴식? 봐. 네. 근데 이제 갑자기 이제 서건창이 계속 나가기 시작하고 신민재가 예전에 대주자 요원처럼 그렇게 하게 되면 그건 말도 안 되는 거지. 지금 주전 이루시는 신민재고 당연하죠. 냉정하게 서건창 선수는 지금 신민재 선수를 넘을 수가 없어요. 넘을 수가 없어. 뭐 타격의 정확도나 수비나 주루나 이길 수 있는 카드가 없어. 그렇죠. 신민재를. 네. 그렇기 때문에 지금 LG의 확고한 주전 이루수는 신민재입니다. 맞습니다. 어쨌든 이제 대타라든지 혹은 이제 대수비 정도로만 또 활용이 될 것 같다라는 말씀 좀 드릴 수 있겠습니다. 그리고 사실 이제 확대 엔트리 해가지고 5명이 또 추가가 된다 그러더라도 그 선수들이 좀 중용받는 경우는 굉장히 드물더라고요. 왜냐하면 이 선수들이 진즉 쓸 거였으면 28인 그 엔트리일 때도 쓰는 거 아니겠습니까? 그렇죠. 네. 크게 그게 의미가 없어요. 그래서 보면은 좀 그 1군 경험을
하기 위해서 이제 올리는 경우들이 좀 많이 있죠. 네. 2군에 있는 선수들 또 기대주들 이런 음. 선수들 올려가지고 한 번씩 이제 기회를 주고 또 이런 좀 맛을 좀 보여줄 수 있게끔 하는 경우들이 좀 있는데 이게 그 쓰임새의 가치가 그렇게 크진 않습니다. 그렇게 크진 않을 네. 것이다. 맞습니다. 자, 어쨌든 저희가 오늘도 역시 이 재미로 하는 승패 예측하고 이제 마무리 좀 지어보도록 하겠습니다. 오늘 롯데와 LG의 경기 잠실에서 또 열리는 경기인데요. 롯데 선발 투수는 이제 반즈, LG의 선발 투수는 이제 켈리 선수입니다. 반즈는 3.53의 평균 자책점, 그리고 이제 10승을 눈앞에 두고 있습니다. LG 선발 켈리는 7승 7패 4.59의 평균 자책점인데요. 어떤 팀의 또 승리를 예측하시는지 저는 궁금합니다. 켈리가 등판은 LG입니다. 켈리. 네, LG가 가지고 있는 그 경기력 자체가 항상 다른 팀들을 좀 압도할 수 있는 그렇죠. 그런 경기력을 보여주고 있기 때문에 켈리가 올해는 부진하긴 하지만 그래도 항상 믿을 수 있는 그런 카드잖아요. 그렇죠. 네. 근데 또 반지의 기록을 보니까 반지 기록도 또 뛰어나네요. 반즈 나쁘지 선수도 않네요. 지금 뭐 후반기부터는 계속 좀 좋았고 믿을 수 있는 선발 투수로서 활약을 해줬죠. 윌커슨과 함께 반즈가 가장 믿을 만한 그런 선발 투수였는데 네. 일단은 최근 또 롯데가 키움에게 또 수입을 당하면서 또 기운이 또 기세가 또 좋지는 못했잖아요. 그죠? 네. 네. 그런 부분을 좀 짚어주시는 것 같습니다. 만약에 오늘 롯데가 이기려면은 반즈 선수의 또 호투가 반드시 필요한 그런 상황이 또 아닐까. 반즈의 호투와 정보군의 또 활약이 또 필요하죠. 그렇죠, 그렇죠. 맞습니다. 정보군 선수 최고의 선수 지금. 맞습니다. 어쨌든 이렇게 저희가 오늘은 좀 LG 쪽으로 기울 수밖에는 없는 것 같습니다. 여러분들께서는 또 어떻게 생각하시는지 저희 3시에 올라가는 커뮤니티에 올라가는 또 재미나는 승패 예측도 많이 참여를 좀 부탁을 드리도록 하겠습니다. 자, 이렇게 해서 저희가 오늘 뭐 야구 경기 어저께는 한 경기밖에 없었지만 뭐 슈퍼챗도 오늘 또 많이 들어왔고 또 질문해 주시는 분들도 많아가지고 저희가 방송 시간 살짝 좀 길어졌습니다. 혹시 아직 좋아요 안 눌러주신 분 계시면 저희 좋아요도 한 번씩 꾹꾹 눌러주시면 좋을 것 같습니다. 지금 1343분께서 지금 시청을 하고 계시는데 1343분? 아, 그러게 1343분 그렇죠. 네, 좋아요 혹시 안 눌러주신 분 계시면 저 좋아요도 한 번씩 부탁드리겠습니다. 좋아요 지금 220개 쩍쩍쩍쩍 올라가고 있는데요. 오늘도 끝까지 시청해 주셔서 감사드리고요. 오늘은 지금 전체적으로 이 봤을 때 뭐 목요일까지 비가 온다 그래가지고 걱정을 많이 했는데 좀 비 소식이 잦아든 모양이더라고요. 오늘 좀 안 올 것 같습니다. 오늘 안 올 것 같습니다. 네, 오늘은 네. 경기 정상적으로 열릴 것 같습니다. 네. 오늘도 5개 구장에서 또 경기 또 보고 내일 또 저희는 안경현 위원님과 함께 또 찾아뵙도록 하겠습니다. 오늘 목요일 맞죠? 그죠? 내일 그러면 또 위원님은 다음 주 수요일에 저희가 또 다시 뵙겠다는 말씀 수고해. 네, 전해드리면서 저희는 또 이만 물러가 보도록 하겠습니다. 저희는 내일 오전 10시에 다시 돌아오도록 하겠습니다. 지금까지 시청해주신 분들 모두 감사합니다. 고맙습니다.